บุคคลใดได้รู้ธรรมตามความเป็นจริง จากท่านผู้ใด บุคคลนั้นพึงตั้งเอาไว้ว่าเป็นครูสูงสุดของเขา แล้วก็อย่าพากันทำลายต้นไม้ใบบัง ที่เฮาเคยได้นั่งพักพิงให้หายเหนื่อย ได้นั่งอาศัยร่มเงา หรือบุคคลใดที่ได้ช่วยเหลือเราให้ยืนขึ้นได้ ให้ลุกขึ้นได้ และให้มีทางไป นั่นแหละ จึงบอกว่าอย่าทำลายมือที่ชุ่ม เขาให้ความอบอุ่น เขาให้ความอนุเคราะห์แก่ตนแล้ว เมื่อตัวเองอาจจะตั้งตัวได้ ยืนได้ ไปได้ แต่ว่าเมื่อครูนั้น อาจารย์นั้น บุคคลนั้นอาจจะผิดพลาด อย่าพยายามซ้ำเติมเขา หรือกล่าวตู่ตามน้ำ คืออย่าไหลไปตามกระแสของคนที่นินทา แต่ให้ตั้งไว้ว่าบุคคลนั้นเป็นครูสูงสุดของเรา พึงเข้าไปทำการช่วยเหลือปกป้อง เหมือนกันกับต้นไม้ที่พวกเฮาเคยนั่งพักพิงอาศัยหายเหนื่อย เหงื่อไหลไคลย้อย ฮ้อนแดด ได้พักพิงอาศัยร่มเงาของมันแล้ว แม้แต่การไปหักกิ่งก้านลานใบ ให้เกิดความเสียหายหรือไม่ปกติที่มันเป็นปกติ และบุคคลนั้นเรียกว่าเป็นผู้เนรคุณ หรืออกตัญญูก็ว่าได้ คนจั่งนั้นสิหาความเจริญในบั้นปลายชีวิตบ่ได้ นั่นแหละ จั่งว่านี่ จั่งว่าแต่ละคนให้พึงสำนึกสำเนียก เว้าแบบโลกๆ เขาว่าอาจจะคนดี คนดีนั่นสิบ่เรียกร้องสิ่งใดในการช่วยเหลือบุคคลผู้อื่น ในการให้ความช่วยเหลือ ให้ข้าวให้น้ำ ให้ที่อยู่อาศัย แล้วก็ให้ความรักษาความเจ็บไข้ได้ป่วย หรือดูแล นั่นแหละ เพียงแต่อย่าไปเว้าพื้น นินทา กล่าวตู่ใส่ร้าย หรือเป็นตัวเองเป็นตัวตั้งต้น หรือบ่แม่นตัวตั้งต้น กะอย่าไปตามน้ำเขา เพราะตัวเองได้เป็นผู้มีวิชาความรู้ หรือยืนลุกขึ้นได้ สร้างตัวเองได้จากบุคคลผู้นั้น นั่นแหละ ว่าให้พวกเฮานั้น เรียกว่าให้สำนึกในบุญคุณแต่ละสถานที่หรือครูบาอาจารย์ที่เคยผ่านมาจั่งซี้ เพิ่นก็ล้วนแล้วแต่เป็นผู้มีคุณทั้งนั้นแหละ และยิ่งผู้เพิ่นที่ให้ธรรมตามความเป็นจริง ให้รู้โลกนี้เป็นอนิจจังทุกขังอนัตตา ให้รู้ว่าความเกิด ความแก่ ความเจ็บ ความตายเป็นทุกข์ ให้รู้ว่าสาเหตุแห่งความเกิด ความแก่ สาเหตุแห่งความทุกข์ทั้งหลายคือความอยาก ให้รู้ว่านี่คือหนทางดับทุกข์ นี่คือทุกข์ดับไป เรียกว่าให้ธรรมทานแก่บุคคลผู้นั้น ชื่อว่าให้อมตะ ให้อมตะ ให้ความบ่เกิดบ่ตายอีก แต่ตัวเฮาเองอาจจะถึงหรือไม่ถึงนะ ก็พึงสำนึกสำเนียกเอาไว้ หลายๆ ก็ที่เฮาได้ยินได้ฟังมา บางคนที่เข้ามาขออยู่นำ ไปอยู่วัดนั่น อาจารย์นั่นเป็นจั่งใด ไปใส่ร้ายกล่าวตู่ ไปนินทาเพิ่น บุคคลเช่นนี้ ถ้าเฮาได้รู้แล้ว บ่ให้รับ เพราะมันหนีจากเฮา มันก็ว่าเฮาบ่ดี อาจสิเสียหลายๆ อย่างในความเข้าใจผิด ในความบ่เห็นตรง ในความบ่เป็นจริงก็มี ที่เฮาพบผ่านมานี่หลายอยู่เด้ นั่นแหละ จึงบอกว่า ถึงแม้นว่าเฮาสิมีความห่วงใยในตัวเขา แต่เราไม่ได้ไว้ใจ เข้าใจบ่ล่ะ เฮาห่วงใยในการกระทำคำพูดของเขา ในจิตใจของเขาอยู่ แต่ว่าความไว้ใจของเฮาบ่มี นั่นแหละ จึงว่าหลายๆ อย่าง เอามาเบิ่งเด้อ คือคนที่เคยเข้ามาอยู่แล้ว แต่ว่าโกหกหลอกลวงเฮาว่าบ่เคยมา อาจจะเข้าใจว่าเฮาจำบ่ได้ หรือบางคนก็มาโดยเจ้าเล่ห์มารยา มาขออยู่นำ อาศัยว่าสิแสดงความไว้ใจให้เพิ่นไว้ใจ บ่มีกุฏิอยู่เด้ ความจริงคือเฮาบ่อยากเอา บ่เป็นหยัง ขอให้ผู้ข้าได้อยู่ใกล้ ปรากฏอยู่เอาก็ได้ นั่น คล้ายๆ ว่าที่ทดสอบ ว่าให้เฮาเบิ่ง โอ้ คนนี้เป็นคนมีความเพียร คนอดทน ตัวความศรัทธาตัวนี้ แต่ว่ามาอยู่ได้ 2 มื้อ 3 มื้อ ผู้ข้าป่วยเด้ ลูกมีเรื่องเด้ อยากกลับไปหาลูกมั่งเด้ จั่งซี้ หรือว่ามีนั่นมีนี่ แล้วก็ขอเงิน ที่จริงเฮาฮู้อยู่เด้ว่าเขาเคยอยู่ เขาเคยมา แล้วก็สร้างพฤติกรรมแบบนี้มาสองครั้งแล้วนะ นั่นแหละ ป่วยเอา ป่วยเอา แล้วก็ว่าไปเยี่ยมแม่ป่วยพ่อง พ่อป่วยมั่ง เอาพ่อแม่มาขาย นี่แหละ เข้าใจบ่ล่ะ หรือว่าญาติผู้นั้นผู้นี้ที่มีพระคุณตายายมาขาย เพื่อสิหลอกลวง ขอเงิน แต่ว่าในนี้ก็มี แล้วก็บุคคลเฮ็ดนี่ เช่นนี้สิเที่ยวตระเวนไปเรื่อยๆ เด้ ไปอยู่สำนักนั้นได้ 4 มื้อ 5 มื้อ แล้วก็เว้าลักษณะนี้แหละ ว่าพ่อป่วยแม่ป่วย หรือลูกบ่สบายจั่งซี้ ต้องการไปเยี่ยม แล้วก็ขอเงินนั่นแหละ ความหมายก็คือขอเงิน อยากได้เงิน แนวนี้เฮาก็เห็นมาหลายเด้อ ถึงกระนั้นขนาดเฮารู้ เฮาก็ยังเป็นห่วงเป็นใยในการกระทำคำพูด ในวาระจิตของเขา เป็นห่วงเป็นใยว่าเขาสร้างกรรมอันเป็นอกุศลกรรม สิเฮ็ดให้เขาตกต่ำและลำบากไปในภายภาคหน้า เพราะความไม่ซื่อสัตย์ต่อผู้อื่นด้วย แล้วเพราะทุกอย่างการกระทำคำพูดทั้งเบิดก็ไหลลงสู่ตัวเอง นี่แหละ ถึงเราจะห่วงใย แต่ความไว้ใจไม่มี จื่อไว้โลด ห่วงใยก็เลยรับไว้ แต่ความไว้ใจไม่มี ฉะนั้นมันบ่สนิทใจเหมือนเดิม มีอยู่นะ มาอยู่ได้ 4 มื้อ ขอกลับบ้านไปเบิ่งนั่นนี่ เนี่ย แต่ที่จริงก็คือไปสำนักนั้น ก็ไปโกหกหลอกลวงสำนักนั้น ครูบาอาจารย์นั่น ไปสำนักนั้น ไหลเวียนรอบมาจนเดือนหนึ่ง จั่งโค้งขึ้นมาหม่องนี้อีกเทื่อหนึ่ง หรือบางคนก็หลายเดือนแล้ว จั่งโค้งขึ้นมาอีกเทื่อหนึ่งนะ แล้วนี่ก็มีเด้อ นั่นแหละ แต่ว่าแต่ละคน แต่ละคน ระวังที่ว่าลักษณะนี้อาจถูกหลอกลวงในตน ในสำนักเฮาเองแหละ สิไปคุยกับคนนั่นคนนี้ เข้าไปกุฏินั่น เข้าไปกุฏินี่ แล้วก็คุยเรื่องราวชีวิตของตนเองให้ฟังดูแล้วน่าสงสาร ซึ่งพวกเฮาก็พบมาตลอดนั่นแหละ ฟังแล้วเป็นตาสงสาร โอ้ ลาวยากกว่าเฮา คนที่ทุกข์กว่าเฮาก็มีเว้ย ตั้งแท้ก็คือสร้างเรื่องก็มี นั่นแหละ จั่งว่าอย่าไปไว้ใจอิหยังง่ายๆ เด้อ แค่คนรู้จักกันบ่ทันพอเดือน บางทีก็เอาเงินให้ยืม บางทีก็บ่ให้ยืม หังให้เลย 2,000 3,000 ได้จากผู้นั้น 4,000 ได้จากผู้นี้ 2,000 ได้จากผู้นั้น พอไปได้ไป กะว่าบ่มีผู้ใดสิให้อีกแล้ว ไป แล้วก็ไปหลอกลวงในสำนักอื่นๆ อีก ซึ่งพวกเฮาก็มีมาตลอดนั่นแหละ มีอยู่ ฮู้อยู่ บางคนก็มาก็คือสิศรัทธา คือจั่งสิตั้งใจมาแบบว่า แล้วก็มาหวังได้สวัสดิการบางอย่างจั่งซี้ ได้ก็ไป ก็มีเด้ นั่นแหละ ถ้าแบบนี้ก็พวกอันต้อนรับ หรือพวกลงทะเบียนก็เบิ่งเอา จื่อเอานำตั๊วเด้อ บ่เอา ถ้าจื่อได้อยู่ว่าเป็นคนแบบนี้แบบนี้ บอกกับผู้หนึ่งว่าบ่เคยมา บอกกับอีกผู้หนึ่งว่า ถ้าเขาไปทักว่า เอ้า คือเคยเห็นหน้าอยู่ โอ้ เคยมาแล้วตั้งนาน นี่ ปีนคำปั๊บปั๊บปั๊บเลย จั่งซี้ก็ให้เบิ่ง อย่าเอา อย่าขึ้นมาเด้อ อันผู้นั้น หลายอยู่ดอก บางคนก็หน้าด้านถึงกับเฮาไล่ไปขนาด มันก็ยังบ่อยากไปเลย มันธรรมดา พวกหวังผลประโยชน์ จักสิมาเอาอิหยัง ก็ยังว่าสถานีเป็นสถานที่ฝึกตนฝึกคนให้เป็นผู้เสียสละ ฝึกตนสร้างคนให้เป็นพระ บ่แม่นให้มาเอา ให้มาละ นั่นแหละ มันก็มีทั้งแบบนี้แหละ เคลือบแฝงเข้ามา แม้ขนาดทั้งว่าผู้บวช เข้าใจว่าวัดเฮาสิมีเงินรับเงินจั่งซี้ บวชเพียงวันหนึ่ง 2 วัน เข้าใจว่าสิได้ซอง สิได้นั่นได้นี่เนาะ มันมีบักหนึ่งอยู่ บักอ้วนๆ ดอกบักนั้น มาฮอดแล้ว มันเบิ่งแล้วว่าบ่เป็นตาได้เงิน ก็เฮาบ่ให้รับเงิน ก็ฮู้อยู่แล้ว ก็บอกอยู่แล้ว ได้จักมื้อ ได้มื้อที่ 3 เห็นแต่กองผ้าเอาเนาะอยู่กับบาตร ให้หมู่มารับหนีล่ะ บ่ได้เงิน ก็ส่งหมายเลขบัญชีมาขอเงินเอาหน้าดื้อๆ ด้านๆ ถึงสองครั้งสามครั้งก็มี นั่นแหละ หลายแบบหลายอย่าง บางคนก็อาศัยว่ามาบวช แล้วก็นัดกันไว้ว่าสิไปอยู่หั่นอยู่นี่ นั่น เห็นบ่ เฮ็ดตามกิเลส เฮ็ดตามมันตัณหาอุปาทานที่เจ้าของยึดไว้เด้ บางคนก็เลย บวชแล้วสิมาอยู่ให้ดอก ว่าเด้ ไปสร้างศรัทธาไว้ตอนอาจจะบ่ทันได้บวช แล้วก็ไปรับปากกันไว้ว่าจะไปจั่งซั้นสิ บ่ได้มีความเคารพพระศาสดาเลย พระวินัยเด้ พระศาสดา พระศาสดาคือพระวินัยเด้ ธรรมและวินัยนั้นแล้วจะเป็นศาสดาแทนเราตถาคต บ่ฮู้จักเด้ คำว่าถือนิสัย พ้นนิสัย บ่ฮู้จัก บ่ทันได้ได้ข้อวัตรปฏิบัติ บ่ทันได้เอาตัวรอด นั่นเอิ้นว่านิสัย ถือนิสัย บ่ทันฮู้จักข้อวัตรในตนเอง แต่คำเว้าไปสร้างวาทะโวหาร ถึงนิพพานไว้แล้วจั่งซี้นะ คำเว้า แล้วก็เฮ็ดไป มันสิไปเอาหยังมาได้ ในเพิ่นว่าวินัยเบื้องต้นก็ยังบ่ได้ นั่นแหละ หลายๆ อย่างที่เฮาฮู้เฮาเห็นมานี่ บวชแล้วมื้อเดียวไปเลยก็มี บ่ ออกจากโบสถ์มาปุ๊บไปเลย อาจารย์ ผมว่าสิไปอันจำพรรษาอยู่หั่นอยู่นี่เด้ ผมได้นัดชาวบ้านไว้แล้ว จั่งซี้ก็มีแหม มันบ่ได้เข้าใจหยังตั๊วนะ ถ้าเป็นประเภทนั้นอย่ามาเด้อ บ่เอา นั่นเจ้าไปเจ้าก็ไปบาปคือเก่านั่นแหละ เอาเถอะหน้า เจ้าสิบาปเอา บวชเอาบาปหรือสิเอาบุญก็เอาเถอะหน้า มันบ่ไปไสดอก มันก็ลงเจ้าของเองเบิดนั่นแหละ คำเว้าตอนบ่ทันได้บวชก็ฮู้จักเอาละ บ่ เฮ้ย เว้าปานอรหันต์ บัดสิไปพุ้นไปสวดมนต์ข้ามปีก็นะ บัดสิไปก็ว่าไปส่งเจตภูตจิตวิญญาณ ไปปลดปล่อยภพภูมิซะ โอ้ย ล่ะ ตัวเองก็ยังตกอยู่ในมหาอเวจี สิไปปลดปล่อยผู้ใดได้ นั่นแหละ หลายอย่างก็ดอกที่เฮาฮู้มา ที่จริงเฮานั่นห่วงใย แต่ว่าหมดความไว้ใจ ห่วงใยในการกระทำคำพูด ในสิ่งที่มันอยู่ในใจเขา จักมันรู้บ่รู้ล่ะ แต่ว่าเวลาเขาเว้าออกมาปุ๊บ ความจริงสิเกิดภาพขึ้นมาทันที สิเกิดภาพซ้อนขึ้นมาในโตเขา นี่คือความจริง อันออกจากปากนี่คือคำเท็จ นี่มันสิกลบเกลื่อนกันไว้ กลบเกลื่อนกันไว้ แต่ความจริงมันขึ้นมาคือเก่า นั่นแหละ จั่งซี้ เฮาฮู้อยู่ พยายามที่สิให้ข้อคิดต่างๆ สารพัด แต่ก็บ่ฟัง เพราะว่าเขาตั้งธงไว้แล้ว ตั้งหลักตั้งใจไว้ว่าเฮ็ดแบบนี้ สิเฮ็ดแบบนี้ ไปแบบนี้ ว่านะ แต่ว่าบ่มีเงินบวช เว้าง่ายๆ ว่าบ่มีเงินบวช มาอาศัยการบวชแล้วสิหนีไป เฮ็ดไปตามกิเลสเจ้าของคือเก่านะ แบบนี้ก็มี แต่ก็ดีอยู่ เฮาได้บวช ส่วนคนที่เป็นเจ้าภาพบวชหรือแต่ละคนก็ได้อานิสงส์ตามนั้น แต่ผู้บวชมันสิรักษาอานิสงส์ 60 กับมันได้บ่นั่นแหละ เหมือนกับว่านี่เพิ่นให้ทุนไปแล้ว เจ้าไปสร้างกำไรเอาเอง แต่ว่าเสือกได้ทุนแล้ว กลับมา ทุนหายกำไรหด สุดท้ายลงไปเลยก็มีเด้ บ่ธรรมดาเด้ หลายอย่างอยู่ นั่นแหละ หลายอันหลายอย่าง ความเป็นจริงแล้วคือเฮาห่วงใยแต่ละคนที่ไปโดยบ่ทันได้พ้นนิสัย หรือบ่ได้ข้อวัตรปฏิบัติที่เป็นเครื่องรักษาตน แต่ว่าความไว้ใจมันเบิด บ่มี ห่วงใย แต่หมดความไว้ใจแล้ว จะแก้ตัวได้ กลับคืนได้ ก็ให้มันได้ จะคิดได้เมื่อสายไปแล้ว เฮ็ดจั่งใดมันก็ภาวนาบ่ไปดอก มีแต่ตัณหา มีแต่อุปาทาน มีแต่ความฟุ้งซ่าน มีแต่จินตนาการ มีแต่สร้างวาทะอันเป็นน่าเชื่อถือ แบบแหวกแนว เฮ็ดให้ทึ่ง เฮ็ดให้คนสนใจเจ้าของ นั่น มันสิไปจั่งซั้นเด้ สร้างศรัทธาโดยลักษณะสร้างคำเว้านั่นแหละ แต่ความจริงภายในมันรู้อยู่ในนี่แหละ เวลาเว้าออกมา แต่บ่เป็นจริง ความจริงคือปรากฏโลด ความจริงสิเลื่อมอยู่ในหั่นแหละ เป็นภาพซ้อน เป็นภาพซ้อน คำเว้าสิปิดบังความจริง มันคือพยายามลบตัวนั้น ผู้ใดฮู้ก็ฮู้จักอยู่ดอก แนวจั่งซี้ แต่ว่าก็บ่เป็นทุกคนดอก จั่งว่าเฮา สงสารก็ว่า ห่วงใยก็ว่า แต่ว่าเบิดความไว้ใจ นั่นแหละ เอา พอ